이 선풍기 진짜 조심해야 돼요. 너무 조용해서 처음에 고장난 줄 알았어요. 도서관보다 조용하고 밤새 틀어도 아이가 깰 걱정이 없다니까요. 14인치 빅팬의 BLDC 모터로 조용하지만 바람은 강력하게, 터치 패널 조작과 상하 좌우 자유로운 회전과 3단계 높이 조절까지 무선으로 32시간 연속 사용이 가능하기 때문에 캠핑, 주방, 거실 어디서든지 자유롭게 사용할 수 있어요. 리모컨은 자석형 부착식이라 냉장고나 본체에 붙여두면 분실 걱정이 없죠. 날개부터 망까지 전부 분리세척이 가능하니까 여름철 위생관리까지 완벽하죠. 조용하고 똑똑하고 깔끔한 선풍기, 이 정도면 여름 대비 끝난 거죠.